我係 risk 住我翻去會受到呢個無限轟炸嘅呢個可能性。不過我希望每一次嚟到一啲 live 嘅表演，點解大家要落嚟 live？係因為就係有機會做到呢樣嘢。我想講，大家記住多啲落嚟呢一個 area。嗱 ，before 任何嘢，before 我翻上台咧，我想講大家會唔會撐我哋依邊嘅小店先？會啊嘛！嗱，我想講頭先我飲咗杯咖啡咧喺嗰度咧，我覺得係正㗎，大家可以過去咧話，我想飲 YT 頭先嗰個 combination， 咁大家就可以試一試究竟我飲咗啲咩。同埋我想再次多謝今日YouTube 佢哋做咗一個世界第一個咁樣嘅音樂cafe，俾大家去享受 local 嘅音樂，唔單止係支持我，支持我公司嘅其他 artist， 支持唔同公司嘅 artist。我希望大家嚟呢度玩得開心啲。我講得出做得到，我嚟到中間，我希望你哋會支持埋佢哋，好唔好 ？OK。嚟緊第3首歌，意外現場。要上去，有冇要上去？哦，攝過嚟。見到。我也許極度愚笨，然後才自信，我應可強忍，可強忍。當你這個聰明人不安分，你也許自問無憾，然後才自覺你該不再等，不再等。我的一位透明，證實快樂亦算應份。意外現場，人類智商總都不夠高，誰都無處可逃。別要講今天你想愛我，情人總不是我，誰可講看錯？這結果太赤裸，不能避過，不是我可不傻，沒太多可講，別斷海河，成為經典配角，誰捨得追我？你這刻於那位感情狀況，雖該解裂的不是我。我也許自願沉默，然後才令你妄想可放心，可放心。就像一個多情人的厄運，你也許受着懲罰，然後才問我會否保缺失，會否一雙好友，證實我共你多荒謬。意外現場，能後悔的總都不夠早，誰先成了歹徒？別要講今天你想愛我，情人早不是我，誰可講看錯？這結果太赤裸，不能避過，不是我可不錯，沒太多可講，別亂海河，成為經典配角，誰捨得追看？你這刻於那位感情狀況，雖該解裂的不是我。別再講今生尚好，我為何總得像我？仍想找線索，令我歡笑痛楚，跟誰渡過之後別太清楚，多恐慌都不用被採訪，如難堪的是你，何必安撫我？有過幾趟愛戀，幾場戀
作，覺得你最錯，清涼。